搞笑。垃圾師傅搞笑啊！你个好个，啊喂，你那邊个，你叫佩佩，點个相帶目鏡啊，我看你啊，你看。 咦，垃圾師傅啊！咦，垃圾師傅，垃圾師傅無見到垃圾師傅啊！欸，看看看！啊，欸，垃圾師傅啊，垃圾師傅無看啊！啊，哎呀，欸，該垃圾師傅無看啊！哦，真真冤枉啊！無朋友，欸，垃圾師傅來無？無看，無看啊，變親人啊！啊，哎呀！哎喲，垃圾師傅啊！哎喲，會下斷褲師傅啊！啊，看看看，佢還來無？啊，哎喲，無去，你生啊腳擺啊，真个，啊，無朋友啊！你啊，真真个無朋友啊！哎喲，無見到，無見到，呼，嗖，嗖，攏總把殘去，這個無見到，哎，看啊，去看啊，佢無來啊，垃圾師傅啦，掃牆來啦，哎呀，掃牆來，掃牆來，掃牆來。嘿嘿，欸，真棒啊！咦啦啦啦，掃把掃入面啦，咦呀，咦呀，垃圾師傅，啊，啊，你啊，你啊，真真个冤枉，無便宜，掃把頭个時候，啊，沒人苦做人啊，啊，恁苦做人，冤枉啊，無便宜啊，掃把。掃把頭師傅啊，像𠊎做你咧，你做事有樣，無便宜咧，你恁無意思个啊，哎，啊，哎，不空啊哈，哎，啊，老人家想愛請个拍啊，拍哪啊？哎，你恁冤枉，無便宜，你當麼師傅，不見到，不見到，啊。恁冤枉啦，殺掃把啦，呀，呀，師傅啦，人家掃把啦，拍入面啦，啊，拍入面，啊，啊，拍你，拍你啦，攏掃把拍你啊，叫，啊，鄰居啦，欸，啊，攏掃把拍你啊，不見到，欸，欸，不見到，啊，欸，啊，拍你啊啦，鄰居，欸，欸，騙出師傅啊，大家同師傅，騙出，那，攏掃把拍你啊，不見到，欸，冤枉啊，欸，啊，欸，冤枉啊。 無見到頂熟的啊。 欸，無見到頂熟的，碰碰啊。 無見到頂熟的啊。 欸，無見到頂熟的，碰碰啊。 無見到，哎，看全部恁樣講欸，無見到，朝晨就出啊，無見到。欸，欸，欸，哼。 恁冤枉，把頂掃把。啊？欸，把頂熟的啊，欸。 無見到人出个。 啊，哎，囥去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 。 呀，呀，𠊎講了你表啊，欸，𠊎就搭你，搭你熟的欸。欸。你用時間，你都沒事啊，你都沒事啊，拿來扮啊人啊，啊？ 欸，冤枉啊，殺熟的。 見到殺熟的。 欸，殺熟的。 紅紙牌啊。 紅紙牌殺熟的。 無見到你幫𠊎改買啊，無見到的，𠊎改買就分，𠊎講改買都你妹都普通，改買頭啊，你妹改買頭啊，𠊎就改買分你妹帶到啊，無見到。啊？分你妹帶就改啊，你妹都个頭了，無見到。人是這樣，所以你就改買人啊。𠊎愛做改就分你妹帶啦，𠊎敢答你啊？ 欸，無見到，欸，恁冤枉啊， 無見到，打電視的。 欸，佢攏害怕𠊎兜呀。講講講，佢買个電視，佢攏害怕𠊎兜呀。欸，無見到。 做事做莫問了啊。 欸，做莫，莫，莫頭路做啊。 啊？ 你莫頭路做了啊？欸，欸，莫頭路做，欸，啊，無論。 做事做莫問了啊，無幾百萬掉啊。 欸，啊，莫頭做頭路啊，欸，莫做頭路啊，啊，莫做頭路啊，哎喲，哎呀，莫做頭路了，欸，大哥，欸，囥啊，欸，囥啊，搞翻老年人，無見到，垃圾師傅，你叫你判啊，來，判你，判你，判你，欸，判你，判你。欸，判你，你還無師傅你啦，哎喲，無本事，表演攏害怕你啦，各位。哦，判，你講天災有樣啦，你个師傅啊啦，啊，你，啊，你个師傅啦，哎，啊，哎喲，再過無變你，無見到，無見到，你个師傅啦，你真真个去那邊啦，你講，啊，啊，你啦，無見到啦。 打開，打開，打開。 啊，啊， 你別笑，無見到。啊，還這把搭熟的啊，無見到。 啊，把殺手把無見到啦， 嗯嗯。笑啊，無見到。 啊，你看你面啊，切笑啊，無見到。 啊，切笑的都熟的啊，咩啊？啊。熟的啊，還啊，咩啊，熟的啊。 欸，把殺手把，哼。 啊？ 冤枉啊你，啊？ 啊？ 無見到。無見到，恁樣个。 哈？無見到啥說的哦，無見到你幫𠊎鬼馬，𠊎做鬼馬出若姆帶𠊎了，若姆出𠊎媽咪頭吧？若姆出𠊎媽咪頭啊，無見到，哈哈。哎呀，你分𠊎罵到你有做事啊？ 啊？無見到个，叫打你嘴毛咧。 啊，咩阿哥啊？你做咩啊？ 哎，打嘴毛咧，無見到啦，人家嘴咧咧，你都做嘴毛你咧。 啊？你看到沒事啊？沒事，你敢來搬？你來面？ 啊？無見到。啊？ 啊，你彼邊。 打嘴毛你咧，無見到。啊，打嘴毛啊，打嘴毛啊。打嘴毛啊，打嘴毛啊，打嘴毛个。啊，kawan。呀， 啊。無見到頂上背哦。 啊？ 無見到吊个咩種師傅，有个賣哦，無見到。今日你結別人問你哇。Bapak panggil bapak ke panggil abang，無見到。 啊？ 哎，你出去接一個人啊，哦，你不見到你，你就做事啊。 打嘴毛啊，啊？ 啊？ 欸。啊，打嘴毛。 Itu buka dah lai, kakak lai wah, kakek je sa. 紅紅啊。 紅紅紅紅啊。 把殺手，把殺嘴毛咧，欸。 哎，個強啊。 欸，啊，掃把頭。 啊？ 啊，你娘男子人呢？ 哎，講了你丟啊，𠊎立你，𠊎就立你啊。 你娘男子人呢？還就到你榴蓮，這到你榴蓮，再慢慢去頂咯。啊，到你榴蓮呢，慢慢去啊，頂了到你榴蓮呢，你講起來。你不說這，啊，你講老實的，慢慢去啊，頂了啦。 毋過你得 prinsip 分佢看。 啊，啦。啊，你 無風化啊，𠊎無買錢啊，無用風化。 啊，看啦，看啦，啦，啦。啊，咁樣，你要這個方法，當你榴蓮，你慢慢去，就頂打嘴毛咧。你等當你榴蓮，不叫等，𠊎等30分，沒嘢，講你聽吧。30分，打巴拉都20，你當你榴蓮呢，你該個面得叫來。啊，來，啊，來。啊，來。啊，啊，欸，無見到，無見到，tolong 先六七八九去吧。啊，啊，tolong 先六七八九去吧。哎呀，無騙你啦。啊，啊，來，啊，把手，把手嘴毛啊，哼。 係啊，無見到。 啊，打巴拉都嘴毛你啦。啊，都嘴毛你啊，你東西不 你有做事了啊，無見到。 當然做師傅啊，你啊，啊，你當然做師傅啊，不見得，不見得，啊，你係無師傅啊，啊，你無本事，放𠊎買嘴，啊，你攏還靠𠊎啊？ 有理啊，啊。無做事啊，分𠊎boss你啊。 啊？ 啊，你分𠊎boss你有做事啊，無見得，比多買个都boss全部你了啊。 啊？啊？哎喲，打嘴毛你，啊？你係無見到師傅啦，哎，哎。啊，打嘴毛人个冤枉啊！ 你莫該騙啊！你係裝生毛面啊！ 香港人，來香港阿姐不陪我个，你又說你。 啊，生毛面了，啊，你幾擺嘴啊，你幾擺嘴，麼个幾擺會咁講个啊？ 佢就跟毛毛去吧，啊，佢就收班啊， 啊，生毛面了，啊，無見到生毛面了，一面糖嘴毛人啊，生生就分人嘴毛出个嘴啊，你係無師傅啦，這個。啊，你係無師傅啊？哎喲，無計，無計，無被當正六七八九十啊，你啊，攏害怕啦，啦，啦，啦。哎，哎，啊， 哎，有啊，無見到。 啊，啊，啊，你係無當師傅，你啦，攏害怕你啦。 該个千多，你拍个千多。 啊，千多，無計，你笑衰啊，無見到。 你沒？ 啊，啊。 來，沒有啊，跳，沒跳，非法站。 啊，你笑你啊，哎呀，啊，啊，啊， 來，非法站，沒有，你不會看他。把包縮掉非法站。啊。啊，還有沒啊？ 啊。 分佢看他个，啊。 啊。 將來个啦，啊。 欸，啊。淡薄樣剪，再莫揪，揪，揪溜，揪溜啊。 你要拍， 啊，揪溜啊。 你要拍，哎呀。 揪溜，揪溜啊，不見到啦，不見到。啊。𠊎再莫樣剪啊，老啦，天台啊，再莫天。 剛剛𠊎也脫个，就脫个胸我搞了講。脫个縮得白啊，你就當个面啊，有个美女啊。 啊？欸，欸，冤枉啊，無見到啊。 你有做事啊？ 啊？ 啊，修理啊？ 你係當師傅啊，還係个？ 啊，𠊎咧無吐个，無見到。 啊？ 無見到掉个沒有？用隻細風買哦，十個人一隻風會買幾個哦？ 啊？你當師傅，炭燒粄面啊，你啊？炭燒粄啊？還緊幾個？來來來來來，來，掃把掃上來啊！哎呀，啊，粄面啊！啊，無見到電子誒， 無見到，電子啊，你要做事哦。見到妹，𠊎到落去个玩，佢下背，佢下背咧，佢敢弄做白飯，佢弄个上啊出來咧。啊，藍巴拉弄做白飯啊，下背咧。啊，阿達，無見到，你今年。 下背。 啊？你也不用啊，都藍巴拉，都一直在網絡，你無見到。 無見到，你做這个，分人問了，還沒做个沒有？啊？無見到分人，做生人做來問啊，還沒睡个沒有，按那哦，有做生苦。簡單，有做生了啊？ 啊？ 啊？你有做生了啊？ 啊？你恁樣講啊，你無見到。 無見到，你有做生了。 佢恁樣講呢，你做你恁樣講啦，恁老老下一個。啊， 你個人哈哈。 啊，無見到你死就樣啦，你今年愛做你做，還有生人呢。你做个可能會無拿手。呀？啊，笑哈呀？啊？呀？你Michael本做100條啊，真係自己學愛做100條咧。Hello，你話到像蛤蟆樣做100條，你話樣拿十咯，啊？做麼啦？你話到見人好像啊，該拿十咯，Michael本。 煙花姐10條條。 啊？啊？啊？ 無見到，無見到。 無見到像你啦，騙都騙落來啊！啊，放風个鐳啊，吂知無出張一半啊！啊，騙都騙落來哦！真真个像樣樣人啊，毋知小禮啊！啊？ 該講真坤騙哦，還吂去報警哦，結婚打巴拉打哦，最多人啊！ 真棒个， 無見到，無見到。 哼。 無見到，見到个沒有？有家對不？ 有啊。你看，𠊎立嘴，動嘴無來，用手帶，用手把盤佢咧，你有啥基本上？ 啊？ 啊，就你樣啦，無見到啊，看你樣，哎喲，真真無分你，像你定下腳擺毋係啊，啊，你來真人咧，無真難為个，去包麻煩分人咧吼，呀，真正个難真人咧水个。啊，到底要幾下子啊？無見到，無刺激啦，無理由還無做事啊。 就了啊， 無理由哈。 分啊，用啊，用師傅掉，用出來啊。 太過冤枉哦，你啊。無理啊。 笑你了。 做賊个，賊个，賊中間人个牙膏，恁冤枉做人。